박유천입니다. 제가 노래 하나 불러드릴게요. 자, 액션! 기스면 다 알링 청양초 맑은 라면 기스면 라라라라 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 한 번 더 안 써? 기스면 다 알링 기스면 기스면 투나잇 기스면 다 알링 기스면 기스면 투나잇 기스면 다 알링 청양초 맑은 라면 기스면 오케이, 컷! 기스면 어... 아아! 기스면 여보세요? 박유천입니다. 기스면 다 알링 기스면 기스면 투나잇 기스면 다 알링 기스면 기스면 투나잇 기스면 다 알링 청양초 맑은 라면 기스면 청양초 맑은 라면 기스면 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 다 알링 기스면 기스면 투나잇 기스면 다 알링 기스면 기스면 투나잇 코 끝에서부터 맛있는 건 기스면 뿐이다 아, 시원하다 기스면의 여름은 시원하게 맵다 청양초 말린 라면 기스면 기스면 다 알링 기스면 기스면